ఇలా మెడికల్ విరగడం వల్ల మీ జాయింట్స్ డ్యామేజ్ అవుతాయా? హాయ్ ఎవ్రీవన్, నా పేరు డాక్టర్ మహేష్ అద్దర్పూడి, కన్సల్టెంట్ ఆర్థోపెడిక్ సర్జన్ అట్ తారా ఆర్థోకేర్, అజిత్ సింగ్ నగర్, విజయవాడ. విత్ 13 years of expertise in trauma, arthroscopy and joint replacement surgeries. జనరల్ గా అందరూ ఈ మెడికల్ విరుచుకోవడం వల్ల జాయింట్స్ డ్యామేజ్ అవుతాయి అని నమ్ముతున్నారు, కానీ అది అపోహ మాత్రమే. అసలు అది ఎందుకు వస్తుందంటే, మన జాయింట్స్ లో సైనోవియల్ ఫ్లూయిడ్ అనే గుజ్జు పదార్థంలో నైట్రోజన్, కార్బన్ డైఆక్సైడ్ లాంటి గ్యాస్లు వెళ్ళి స్టక్ అవడం వల్ల ఈ మెడికల్ విరిచినప్పుడు అది బరస్ట్ అయ్యి జాయింట్స్ ఫ్రీ అవుతాయి. అంతే తప్ప మెడికల్ విరిచినంత మాత్రాన జాయింట్స్ డ్యామేజ్ అవుతాయి అనుకోవడం మాత్రం పెద్ద అపోహ. ఇలాంటి అపోహలను నమ్మి భయపడిపోయే టెన్షన్ బ్యాచ్ కి ఈ వీడియోని తప్పకుండా షేర్ చేయండి.